아직 제가 교회 떠나려면 한참 남았는데 벌써 막 이러니까 좀 어색하지요. 기도 좀 많이 해주시고, 하나님이 어디로 또 인도하실는지, 쉬라면 또 쉬고, 또 필리핀 가라 하면 가고, 좀 뜻하지 않는 지금 라오스에서 또 이렇게 제 비전을 품고 있던 분이 또 만나자 그러고, 하나님 어떻게 이끄실는지 몰라요. 벌써 그러지 마시고 여러분들 우리 목사님 좋은 이웃 교회 고생 그동안에 많이 했는데 하나님이 이제 또 좀 쉬시면서 또 다른 사역을 잘 이끌어 달라고 기도 많이 해주시기를 부탁을 드립니다. 굉장히 어색해가지고 제가 자, 이 말씀 제가 왜 또 여러분들에게 말씀을 주느냐면은 우리 좋은 이웃 교회의 정체성과 좋은 이웃 교회의 정신과 이게 가장 밀접하게 관계되어 있는 말씀입니다. 선한 사마리아 교회와 우리가 그 이름을 가지고 있는 것을 가장 구체적으로 나타내고 있는 말씀이 오늘 본문의 말씀입니다. 정말로 우리 교회는 여러분들이 자부심을 가져야 되는 게 가장 이상적인 교회입니다. 왜 이상적인 교회냐면은 우리의 사명 실현지가 분명하게 있지 않습니까? 우리의 사명 실현지는 오늘 여기 가난하고 병들고 소외당하고 억눌리고 버림받은 이들을 섬기는 사명 실현지로서 하나님께서 우리에게 복지재단을 주셨거든요. 이 복지재단, 우리 사명 실현지, 가난하고 병들고 오래 있는 사람 나와는 상관없다. 예수 잘 믿고 가면 된다. 그러면 예수님 왜 이 말씀을 하셨을까요? 이제 그렇게 살다가 그렇게 사니까 왼쪽에 있는 사람들이 그렇게 살은 거예요. 언제 주님이 옥에 갇혔습니까? 우리가 왜 언제 안 돌아봤습니까? 우리는 나름대로 주님을 잘 섬긴다고 섬겼다는 거예요. 착각을 했다는 거죠. 그런 의미에서 오늘 이 본문의 말씀은 다시 한 번 더 우리가 새겨두어야 될 말씀인데, 오늘날 교회가 이 부분, 오른쪽 말고 왼쪽에 있는 신앙인들, 이게 대부분이에요. 그날 되면 반드시 양과 염소를 분류하겠다. 그때는 언제냐면 인류의 종말일 수도 있고 개인의 종말일 수도 있습니다. 개인의 종말일 수도 있고 인류의 종말일 수도 있는데, 왜냐하면 누구나 어느 예수 믿는 사람이 안 믿는 사람 모든 인류는 누구 앞에 서게 되어 있느냐? 하나님 앞에 서게 되어 있습니다. 서게 되어 있는데, 오늘 여기서 특별히 모든 민족들이 이제 하나님 앞에 서는 걸로 되어 있습니다. 근데 내용상으로 보면은 모든 민족들 가운데서 하나님을 믿는 사람들 가운데서 양과 염소로 분류하겠다라는 말씀입니다. 자, 거꾸로 이야기합니다. 그렇다면 오늘 이 자리에 오신 분들은 저는 좀 양과는 좀 비슷한 사람들, 염소들은 여기 안 옵니다. 염소들은 3일날 저녁에 잘 안 옵니다. 3일 저녁에 뭐하러 옵니까? 염소들은 안 옵니다. 그래도 양들이기 때문에 그래도 수요일날 텔레비 앞에서 은혜 안 받고, 그래도 하나님 앞에 말씀 앞에 은혜 받고 하나님 앞에 내가 드리고자 하는 마음이 있기 때문에 일단 양이라고 생각합시다. 여러분들은 안 온 사람들은 염소라고 생각하고. 근데 과연 그러면 오늘 이 자리에 다 양만 있을까? 우리 좋은 이웃 교회에 양들만 모아놓았으면 얼마나 참 여러분들도 좋고 목회자도 행복하고
근데 염소가 많으면은 참 목회하기도 힘들고 여러분들이 같이 신앙생활을 하기도 좀 힘들 것 같아요. 어쨌거나 그날에 하나님께서 오른쪽과 왼쪽으로 나누게 된다. 오른쪽은 성경에는 항상 의로운 것으로 존귀와 영광과 또 힘을 상징하는 게 오른쪽입니다. 왼편에는 나약함과 불의와 저주를 상징하는데 어쨌거나 오른편에 있는 양들을 의로운 사람이다. 염소들은 불의한 사람들로 분류하고 있습니다. 그렇기 때문에 오늘 누가 양인지 누가 의로운 사람인지 누가 불의한 사람인지 잘 모릅니다. 근데 아마 하나님만이 아시겠죠. 자, 두 번째입니다. 자, 이 분류를 하는데 기준을 제시하고 있습니다. 기준을 제시하고 그 다음에 그 기준에 따라서 보상이 주어집니다. 보상을 이야기합니다. 자, 기준은 뭐 간단합니다. 기준은 오늘 여기 보니까 굉장히 좀 일상적이면서 사소한 어떻게 보면은 선행입니다. 사소한 선행들이기 일상생활 속에서 그냥 평범하게 주어진 일들입니다. 대단한 것이 아닙니다. 뭐 대단한 어떤 것을 선정 기준으로 두지 않았다라는 거지요. 일상생활 속에서 우리 주변에 여기서는 내 형제라고 그랬죠. 일상생활 속에 같이 부대끼면서 사는 사람들 속에서 혹 굶주리는 사람, 목이 마르고 나그네로 헐벗고 병들고 옥에 갇혀 있는 사람들 그냥 일상 속에 평범하게 선행을 한 거들, 선행을 한 거예요. 선행을 했는데 그런데 그 속에서 양과 염소를 분류한다는 거죠. 그런데 반응이 희한한 반응이 나오잖아요. 어떤 한 사람은 언제 우리가 주님께 그렇게 했습니까? 우리는 그렇게 한 적이 없고 그냥 일상적으로 우리 이웃 가운데 어려운 사람이 있으니까 밥도 같이 나눠 먹었고 헐벗을 때 같이 나누어 입었고 병들었을 때 돌아봤고 했는 건데 우리가 주님께 한다고 생각하지도 않았습니다. 또 한 사람은 그럽니다. 아니 주님이 있었더라면 우리가 당연히 대접했지요. 당연히 옷을 주지요. 똑같은 이야기입니다. 참 이게 굉장히 평범하면서도 두려운 말씀입니다. 그렇지 않습니까? 이걸 조금 더 좁혀서 이야기를 드린다면은 이기적인 신앙인 얼마나 이기적입니까? 언제 주님이 있으면 했지요. 그런데 내 지금 헐벗고 있는 이거 내하고 무슨 상관이 있냐는 거예요. 굉장히 이기적이고 개인주의지요. 교회 안에서요. 이 교회 안에서 보면은 얼마나 이기적입니까? 이기적인 신앙생활 하는 사람 얼마나 많습니까? 아주 계산적이고 이성적이죠. 이성적인 사람들은 참 무섭습니다. 자기가 딱 이해되어지고 자기가 논리, 자기 어떤 이성이 판단해서 주어지면 하지 그거 안 되면 죽어도 안 합니다. 자기가 딱 판단해가지고 자기 이성적으로 오케이 되면 막 죽을 똥 살 똥 없이 합니다. 근데 아니다 싶으면은 뭐 가차 없습니다. 여기서 또 무섭게 이야기합니다. 악인이다 선인이다고 이야기합니다. 이기적이고 자기중심적인 사람을 악한 사람이라고 이야기합니다. 이타적이면서 박애주의적이고 자기 희생적인 사람을 의로운 사람이라고. 그러니까 의인과 악인은요 종이 한 장 차이라니까요. 종이 한 장 차이예요. 교회 안에 신앙생활하면서 착각을 한다는 거죠.
이게 기준이라는 거예요. 아마 이 염소 같은 사람은요, 신앙생활 참 잘했을 것 같아요. 그러니까 주님 앞에도 언제 주님이 옥에 갇혔는데 우리가 안 돌아봤습니까? 주님이라면 당연히 했지요. 당연히 했지요. 그런데 지극히 작은 내 형제, 지극히 작은 사람이다. 큰 게 아니라 이 기준이 큰 것을 두지 않았다라는 거죠. 그러면서 이 양과 염소에게 주어진 벌과 상급이 일회적인 것이 아니라 여기서는 영원히 지속된다. 영원. 이게 참 여러분들이 귀담아 들어야 될 말씀입니다. 그게 뭐냐면 여러분들 이 세상은요, 한순간입니다. 한순간의 선택이 영혼을 좌우하거든요. 그런데 우리는 영혼을 놓치고 한순간에 이 짧은 인생, 100년밖에 안 되는 이 짧은 인생에다가 승부를 걸고 사는 거예요. 그런데 성경은 그렇게 이야기하지 않습니다. 한순간이다. 너 인생이 이 세상에서 너희들이 어떻게 선택하느냐에 따라서 영원히 좌우되어진다. 그런데 그 영혼은 두 가지로 좌우되어진다. 창세기 때부터, 창조 때부터 지금까지 준비되어져 있는 하나님의 나라를 영원히 상급으로 유업으로 받을 것인지, 아니면은 악마와 마귀와 그들이 기거하고 있는 영원한 지옥 불, 거기에 영원히 할 것인지, 그것을 올라오면은 우리가 이 짧은 인생 속에서 우리가 어떻게 선택을 하면서 살았느냐가 좌우된다는 거죠. 자, 그렇다면은 저는 이 땅의 삶이요, 좀 고달프고 부족하더라도 어떤 걸 여러분들이 선택해야 옳겠습니까? 어떨 때는 참 저 자신을 볼 때도 안타깝고요, 여러분들 볼 때도 좀 안타까워요. 저분들이, 아니면 내가 지금 이게 이 땅에서 조금 저 한번 잘 살아보겠다고 이 땅에 글쎄 너무 민감하게 반응하면서 사는 거, 이러다가 영혼을 놓쳐버릴 건데, 진짜 한번 심각하게 생각했으면 좋겠어요. 여러분들 저를 걱정하지 마세요. 저는 여러분들이 걱정이 됩니다. 이 세상 돈으로 사는 게 아니잖아요. 명예로 사는 게 아니잖아요. 권위로 사는 것도 더욱더 아니잖아요. 돈 없으면 어때요? 권위 없고 드러날 거, 자랑할 거 없으면 어때요? 없는 대로 사는 거예요. 그냥 잘 사는 거예요. 잘 살는데, 그 다음에 이제 영원한 하나님의 나라를 우리가 바라보고 살아가는데 이게 그 중요합니까? 여러분들 KTX를 한번 타보십시오. 서울 가는데요, 지나가는 것들, 옛날 비둘기 타고 가면요, 가다가 제가 지금도 기억이 나는 건데, 진주서요, 부산 갈 때요, 저 반성인가 지나고 오면, 진성 지나서 반성 있고 저 가다 보면 내려요. 사람이 기차를 민다니까. 그때 당시에요, 이 기차를요, 칙칙칙칙 폭폭 있잖아요. 그게 힘이 없어가지고 고개를 못 올라가. 좀 내리가 사람이 기차를 밀고 올라가세요. 밀고 갈 때, 지금 북한이 그 기차가 시속 20km 간다 그러죠. 지금 20km. 그 옛날 우리도 그랬다니까. 20km였어요. 비둘기. 그거는 비둘기 타고 가면 재밌어요. 동네방네 다 보여요. 똥개 밥 먹는 거, 할배가 그 밥 먹는 거, 그 낮잠 자는 거 다 보이잖아요.
KTX 타고 가봐요. 보입니까? 안 보입니까? 샥샥샥샥 그냥 뭐 슉슉 다 지나버려요. 다 지나버려요. 우리가 천국 가는 거요. 그 지나가는 거 거기에 뭐 그렇게 살 필요 없잖아요. 다 지나갈 것들이에요. 그저 하나님 앞에 우리가 어떤 모습으로 서는가. 저는 참 이게 참 중요하지 않는가. 그러면서 결론으로 예수님이 딱 집어줍니다. 뭐라고 딱 집어줬냐면은 큰 거 이야기하지 않습니다. 지극히 작은 자. 지극히 작은 사람에게. 지극히 작은 사람이라는 말은 뭐 말일까요? 평범하다 못해서 부족한 사람들. 이 지극히 작다라는 것은 보상이 돌아오지 않는, 이 세상이 가장 이기적이잖아요. 내가 저 사람하고 친하면 내한테 이익이 되나 안 되나. 저 사람하고 살게 놓으면 저 사람하고 내가 부담된다는 거예요. 나는 저 사람하고 좀 부담된다 싶으면 사람이 거리를 두잖아요. 교도소 선교 왜 목사님들이 안 해요? 큰 교회들이 왜 안 해요? 부담된다는 거예요. 부담된다는 거예요. 그런데 지극히 작은 사람, 내한테 저 사람들이 내가 잘해줬는데 저 사람들이 내한테 보상할 수 없는 사람, 내가 밥을 한 그릇 사줬는데 저 사람 밥 사줄 형편이 안 되는 사람, 가장 평범한 사람, 지극히 작은 자들을 소홀히 여기지 않는 사람, 않는 게 기준이. 그게 바로 내게 줬다. 가장 작은 것. 그래서 여러분들 양과 염소, 오른편 왼편, 의로운 사람, 불의한 사람 같이 신앙생활하고 있는데, 그렇다면 어떤 사람들이 영향력이 클까요? 양과 염소가 한번 같이 키워보면요 압니다. 영향력이 양이 셀까요? 염소가 더 셀까요? 염소입니다. 염소. 제가 어릴 때 염소 젖을 짜가지고 하는 거 있잖아요. 그때 우리 친구 집에서 그 산에 이제 염소 미러 가면 따라갑니다. 우리 어릴 때니까 염소 애들이 잘못 끌고 가면요 큰일 납니다. 질질질. 염소는 지 맘대로 가잖아요. 그러면 안 올라가고 하다 보면 나무 사이로, 그 다음에 나무 사이 옛날에 나무 뱄잖아요. 베고 나면 깍대 있는데 그저 막 끌려가는 거예요. 나중에 보면 저지가 벌거예요. 얼마나 염소가 센지요. 끌고 따라가 보면요. 교회 안에도요. 양의 영향력이 클까요? 염소의 영향력이 클까요? 염소 같은 사람들의 영향력이 더 큽니다. 그거를 여러분들이 좀 아셨으면 좋겠어요. 왜냐하면은 그래서 여러분들 이런 말이 있습니다. 교회는 20%의 헌신된 자들 때문에 교회가 움직인다라는 말이 있죠. 그 교회 가보면은 20%의 성도들이 새벽기도하고 모이고, 근데 정확하게 따지면요 16.5%예요. 그 기준이 어디서 나오느냐 하면은 정탐꾼 이야기 나오잖아요. 12명의 정탐꾼이 갔는데 10명의 사람들과 2명의 사람으로 나누어집니다. 결국은 10명의 정탐꾼이 이기게 되죠. 2명의 정탐꾼은 밀리게 됩니다. 그래서 어떤 학자들은 16.5% 갖고는 안 된다. 왜냐하면은 밀린다는 거죠. 그래서 20%를 잡는데, 그래서 교회 가면은 기도하는 사람, 새벽 기도도요, 교회에 10%만 나와도, 11조만 나와도 그 교회는 은혜 있는 교회예요. 희망이 있고 비전이 있는 교회라고 그래요. 우리 교회가 요즘 새벽 기도가 어떨 때는 10% 안 될 때가 많아요.
5명, 6분 계실 때도 있고 10%가 돼야 돼요. 그 다음에 정말로 교회 헌신자들이 20% 되어지면은 희망이 있습니다. 누가 기대하지 말고 내가 그 20%에 들어가는 거예요. 내가 두 번의 정말 여호수아와 갈렙과 같은 그런 자리에 내가 있는 거예요. 그러면은 교회는 희망이 있습니다. 자, 그러므로 결론으로 말씀을 드립니다. 나는 선한 영향력을 끼치는 사람인가? 아니면은 나로 인해서 정말로 교회가 오히려 다른 방향으로 다른 영향을, 세속적인 영향을 끼치는 사람인가 돌아보면서 오늘 다시 한 번 더 정말로 우리가 하나님 앞에 언젠가는 서게 될 텐데 그때에 주님께서 너는 오른편, 너는 왼편 할 때 나는 과연 어느 편에 설까? 그것은 이미 주님께서 우리에게 기준으로 제시해 주셨습니다. 그때 가서 주님만이 아시는 게 아니라 이미 우리는 이 땅에서 그 기준을 따라서 살아가고 있는지 큰 걸 원하지 않습니다. 이기적인 것. 여러분들이 직장에도요, 이기적인 사람 때문에 얼마나 힘듭니까? 희생적이지 않습니다. 자기 이유, 자기 편안하고 자기 좋은 거. 교회도 마찬가지입니다. 그래서 여기 기준이 뭐냐면 이기적이냐 이기적이지 않느냐, 이타적이냐 이기적이냐, 이걸 기준으로 주님이 삼겠다라고 이미 말씀을 해주셨어요. 교회 안에서 이기적인 사람이 아니라 이타적인 사람, 나보다도 남을 먼저 생각하고 내 유익보다는 남의 유익을 먼저 생각할 줄, 내가 대접받는 것, 내가 인정받는 것보다도 남을 먼저 대접할 줄 알고 인정해 줄 줄 아는 이타적인 사람, 그 사람을 의인으로 내가 인정해 주겠다. 그러나 이기적이고 개인주의고 자기중심적인 사람은 악한 사람이라고 내가 이야기하겠다. 그러면서 그들이 주어질 상급과 형벌은 영원한 것이다. 그러니 너희들이 이 땅에서 사는 동안에 잘 살아라. 한순간 잘못 선택하면 영원한 영광이 될 수 있고 고통이 될 수 있다. 유념해라. 그러면서 우리에게 교회 안에서 선한 영향력을 끼치는 사람이 되어자 하는 것이 오늘 결론의 말씀입니다. 이걸 꼭 기억하면서 우리가 사명 실현지인 곳에 찾아서 우리가 늘 돌아보는, 주변을 돌아보면서 우리 가운데 그러한 핍절한 자가 없고 궁핍한 자가 없고 헐벗은 자가 없고 소외당하는 사람이 없는 그런 좋은 교회를, 공동체를 이루어갈 수 있기를 바랍니다. 기도하시겠습니다. 하나님, 이 작은 이들 가운데 한 사람에게 해준 것이 바로 나에게 해준 것이다. 가장 작은, 지극히 작은 이들, 귀하게 여길 줄 아는 사람, 우리 좋은 이웃교회 성도들 되게 하여 주옵소서. 예수님의 이름으로 기도하옵나이다. 아멘.